여기는 제주도. 바람의 나라라고 불리는 제주도 동쪽이다. 소리만 들어도 바람의 세기가 느껴진다. 그래도 텐트는 친다. 바람을 피해 건물 뒤로. 오늘 피칭 텐트는 스노우 피크 8-2다. 피칭이 쉬워서 악천 후에는 8-2를 피칭한다. 폰으로 촬영해서 다양한 각도 이런 건 없다. 이게 찐 리얼이지. 폴대 2개만 넣으면 끝나는 8-2. 나레이션 없이 텐트 피칭을 감상하자. 텐트 피칭이 끝이 났다. 오늘 일용할 양식과 물을 옮긴다. 배경에 눈이 있으면 좋겠지만 없다. 여기는 제주도다. 오늘도 역시나 삼각대는 넘어갔다. 이게 리얼이지. 바로 위를 채울 준비를 한다. 오늘 촬영 각도를 잘 잡은 듯하다. 메뉴는 방어회다. 현재 제철이다. 15,000원짜리다. 코베야 알파인 마스터 일명 코알마를 세팅한다. 한국 사람은 탕이 국룰. 방어로 지리를 끓이려나 했지만 어묵 탕이었다. 회는 나무젓가락이지. 물을 채운다. 화산 한반수 제주 삼다수. 날도 춥고 백화수복을 수복했다.
냄비에는 어묵탕 소스를 넣었다. 어묵은 바른 어묵. 바르게 살자, 먹자, 싸우자, 이기자, 얍. 물이 끓지는 않지만 어묵을 넣는다. 젓가락으로 한번 저어준다. 젓가락으로 2번 저어준다. 폰이 돌아갔다. 조금씩 끓고 있는 어묵탕스. 마지막으로 저어준다. 바닥에 흘친 국물을 닦는다. 나레이션 할 것 없어서 이것저것 다 한다. 타 캠핑 채널과 다른 점이다. 여기까지 봤으면 구독은 무조건이다. 어묵탕을 옮겼다. 백화 수복을 데울 차례다. 화산 한반수 제주 삼다수를 붓는다. 병이 터지지 않게 뚜껑을 따고 온탕에 지져준다. 폰 돌려서 이쁘게 촬영을 한다. 어묵 1, 2A를 간장에 찍어 입에 넣어본다. 맛있다. 분명히 맛있을 것이다. 백화 수복도 익었는지 만져본다. 덜 익은 것 같다. 다 익었다. 리액터를 줄여본다. 밑둥에 물기를 닦고 한 잔 따라본다. 어묵 1, 2A를 탁 입에 꽂아본다. 이 맛에 캠핑 오는 거지. 나는 안 거지. 롯데칠성 마케팅 팀장님 보셨수가? 두 잔째다. 감성 샷으로 촬영해본다. 감성샷 파트 1.
감성샷 파트 2. 온도에 따라 변하는 잔. 쩐다. 아침이다. 태양이 눈부시는 지구는 하나. 날이 좋아서, 바람이 쳐 불어대서, 날이 많이 추워서 이번 캠핑이 좋았다. 이제 집으로 간다.